觀眾朋友，大家好，歡迎收看客家新聞雜誌。用BOO个方式鼓勵民間業者投資設立个後龍殯葬園區，係苗栗縣政府个旗艦計畫之一，今下當當在進行。佔地差毋多25公頃，講係東南亞盡大，包括了牛埔仔、納骨塔、火化場同殯儀館，四合一个現代園區，也暫時爭議無停過。盡大个原因就係園區案个規劃个時節，當地居民完全毋知哦。等到佢等知了，行政程序早就忒了，居民就質疑審查過程毋合法，也驚講生活品質、身心康健，特別細人仔个受教權會受到影響。特別苗栗縣已經有兩隻平均使用率正三成个火化場，故所佢等堅持反對到底。另外這隻个還係一級保育類動物石虎孤身个所在，業者个調查報告當中，煞半隻字都無講到。恁多个問題無解決，園區个基地早就挖啊歸大片就係黃泥仔，還繼續在做。毋過居民毋放棄希望，愛繼續抗爭。 後龍，這隻在苗栗个淳樸鄉鎮，這隻物煞當毋平靜。台一線脣頭火葬場莫來後龍自救會个布棚，就在殯葬園區基地入口脣項。5月開始，佢兜就在這24點鐘掌輪，泡麵、糟料堆在脣頭，準備長期抗戰。吊等个白布條，寫等對苗栗縣政府个控訴。 今日開始講，彼个，當彼个怪獸啊，怪獸頭頭頭在咧拚路啊，啊，去予看著啊，有啊，去予阮遮位的人吼看著啊，啊看著了吼，啊，這開始炸了咧顧啊。 苗栗縣政府用BOO模式，鼓勵民間業者提供自住地，投資來起營運殯葬園區，還過有所有權。業者有5年免稅優惠，摎10年地契經營權。園區有25公頃恁闊，係一隻包含墓園、納骨塔、火化場摎殯儀館四合一个園區，講係東南亞最大，係苗栗縣政府个旗艦計畫。 現在我帶你們去看那個整個園區的開發，哦，它整個入口這邊。在入口這邊看是小小的那麼一條路而已，其實到裡面看，整個一大片的樹林、丘陵，整個被鏟平。讓它裡面所開挖的這些，這一條路是從來沒有人走過的地方啊，啊，它在那邊大肆的開發。整個前面所看到的這些，原本是密密麻麻的一些森林，整個被砍除，所有的樹木都被砍除，然後他把整座山頭整個夷平，夷為平地。 本旦青油油个山林已經係黃泥一片，範圍還會過大。在這生活了幾十年个居民，都毋盼得又無奈何。時間轉到6月13打早6點，300個警察手拿盾牌、棍仔，摎兩手空空个老人家正面相拚。頭先拚拍个阿公阿婆，都毋係恁多个警察，緊分人逼等緊退。 該佢个咧問，佢講你驚警察來無？警察來𠊎驚哦，該來幾百個哦，毋踏死就會踏死哦。𠊎你比望到頭那血流血地咯。𠊎講，還佢講，還佢若再過來呢，講打死𠊎馬上就過去抗議啦，為了下頭一個死死啊。 𠊎死了80零歲哦，同𠊎送到恁死腳惹天。 還80幾歲，你還共吞下來咯？就恁樣，九輛怪獸摎工程車順勢入到基地，毋過警察摎私人企業開路，乜引起大家質疑。 BOO案還是屬於私人設置、私人營運、私人擁有的事業。他劉正宏縣長竟然動用了苗栗縣警察局的局長曾義橋等高階警官在幫業主當看門的守衛。 居民愁，園區開發過後，生活品質會受到當大影響，定著反對到底。 哎呀，該污染這麼那個啊，閣再閣按呢，這住家這麼多。 水嘛會影響，佢大彼款彼个土，彼水嘛會影響。 𠊎愁講，你將去，𠊎愛留，𠊎這𠊎做，你做落去哦，𠊎田園做定，這山仔做定，毋使講愛種來食。 它違反殯葬法第8條第1款1000公尺的規定。農坑里是屬於山坡保育區的農牧用地，農坑里的里民，他們在這裡住，在這裡耕作，都是抽取地下水。 居民恁反彈毋係無原因个，園區按呢規劃个時節，大家都毋知。 從頭就毋係同這兜个居民啊做溝通、做協調。哦，然後呢，佢就在縣政府底肚自家做環評个審查，這兜个居民完全毋知啊。等𫣆知來啊，佢就開按呢个施工前說明會，大家就著驚咧。 完全合法，人欲來做啊，啊，咱地方才有這種聲音。當然，我嘛足無奈，因為我做鎮長，今仔日縣政府苗栗縣欲來後人做這个福祿壽，當然我嘛足反對，但是變做講縣政府來做主導，我後人鎮公所，我做鎮長，我嘛毋敢出面講來帶咱啊這鄉親去抗議。 環評法裡面的規範，在小組以及在大會的時候，是通知當地的鄉鎮公所，啊，那鄉鎮公所認為有必要的話，他會通知當地村里來列席。那環評裡面，我們只通知鄉鎮公所而已，到鄉鎮公所。 那鄉鎮公所，對啊，所以鄉鎮公所是誰的人？鄉鎮公所根本就沒有通知當地的居民啊。 居民知講自家屋下愛起殯葬園區个時節，行政程序早就行忒。毋過居民煞發現，苗栗縣政府在摎業者簽約過後兩隻月，竟然改了殯葬管理自治條例。 他們是在96年的8月15號簽約的，但是簽完了之後，在同年的10月22號，他們修改了地方的那個殯葬管理自治條例法，所以這個應該可以很合理的懷疑說，它是為這個殯葬園區量身定做的。 內政部殯葬管理條例第9條規定，殯葬設施愛離學校300公尺以上。苗栗縣殯葬管理自治條例煞改做250公尺。毋過居民照地圖測量發現，園區離龍行國小正係125公尺。 哪有可能贊成啦？伊這馬若起就起著害死這个龍坑國小這个囡仔啊！ 按怎講？ 哪會按怎講？伊這馬這按呢出出入入，一定有聲音的，對無？傷緊啦！伊按呢吵落去吼，予影響這个小朋友攏，都攏去啊！ 啊，後擺囡仔欲按怎？ 後擺囡仔就愛徙走啊！ 國小它个後山就係火葬場，个殯儀館那個它整個基地，而且它這個基地是處於在比較地勢比較高，那學校地勢比較低，那所有的這些空氣的污染啦、水的污染啦，還有一些噪音的污染啦，種種，幾乎所有污染都會影響到學童的受教權。 地方自治條例的話，當然是要以母法為主嘛。那你違背母法的話，大家都可以違背母法的話，那我們中央的母法算麼个東西？中央根本就毋係中央的嘛，地方自治大家自家搞就好个啊。 中央的法律規定是一個上限，那地方當然就不能去突破上限。可是地方中央如果像我們這個法裡面比較特殊的，它是規定，但地方自治條例另有規定者，從其規定。也就是說，地方的自治條例它可以比較依照它特殊需要去定的時候，我們法律基本上都已經是承認從其規定。好，所以並沒有說地方的法去抵觸到中央法的問題。另外，無論照中央抑係苗栗縣个殯葬管理條例規定，殯葬設施都係離囤油料个所在500公尺以上。毋過自救會講，園區附近就有兩隻加油站，各離126公尺摎330公尺，都毋合乎規定。毋過對民眾恁多个疑惑摎憂慮，縣政府毋肯接受訪問回應，就緊講做下合法。 不管怎麼樣子，所有的程序，我特地交代秘書長，所有的程序一定要去弄個清清楚楚，一定要有合法。那秘書長也跟我講得非常明確，一切都合法。所以我也是非常明確的跟議長、跟各位議員、女士、先生報告。 那我請問一下， 殯葬園區， 等一下， 勢在必行，非做不可。 縣長講定著愛做，鄉親煞毋知有麼个必要。自救會提出內政部2011年苗栗縣火化場設施統計講，苗栗在大湖摎獅頭山个這兩隻火化場，舊年度使用率平均正三成，根本就無需要過做一隻。 我們鄉下地方還是依照禮儀公司所請的，你的擇日的老師，看他都是看共日，共隻時，所以呢，全部集中在同一天、同個時辰，那當然會人滿為患啊，會排隊啊。火葬場的設置有沒有必要哈？那我也是打個問號啦。其實以頭份來講，盡需要會做一隻納骨塔。 毋過就算正經愛做，離園區無1公里所在个示範公墓，還有幾多無用，居民質疑做麼毋好好利用。 𫣆个政府提倡个農地農用、墓地墓用，那為什麼政府一再的帶頭來開闢一個那麼大一個山坡地保育區的這種地方？那為什麼不去把原有的這些墓地好好的規劃？ 不做可以嗎？ 可以啊，為什麼不行？ 難道一定要讓我們的鄉親一定在路旁邊，然後一定要讓我們的鄉親一定要到台中去，然後再到新竹去？ 我們的苗栗縣不是就有了嗎？那只是你不要擴建，那我們還有那麼多土地，你為什麼不要善於利用呢？ 我們哪裡有什麼地呢？ 我們的示範公墓那裡面不是還有嗎？ 我們苗栗若是說還要去做這個的話，我們自己還要編十幾億的一個預算。我們當然是能夠由民間來經營，不是更好嗎？ 我們不是反對殯葬園區的設置，而是殯葬園區的設置應該要回歸國家的正常體制。什麼意思呢？就是要善用已經編定的，而不是搶奪其他的用地。 雖然規劃案環評有條件通過，毋過環評委員所提出个幾項質疑還吂解決，業者已經開工。 在環評報告裡面，就是有很多的環評委員的簽名，那他們同時也有提出很多的建議出來、意見出來，但是縣政府完全視而不見，就是把這些簽名拿來當成是他們背書。 另外業者提个生態調查報告肚，乜無講到一級保育類動物石虎。研究石虎當多年个屏科大研究員陳美婷講，後龍通霄這搭仔，係這下石虎出現頻率最高个所在。 我們之前在這邊架的相機，其實架了一整年，陸陸續續一直都不斷地會拍到石虎，本身就已經非常的少了。那如果再假設這個殯葬園區，也就是這一塊，這是它開發的，它勢必很嚴重的就影響到這本來就很小的一塊棲地的其中一部分。 林務局已經函文苗栗縣政府，建議暫時停工，重新評估。環保署乜請苗栗縣政府釐清，審查過程對石虎係毋係有漏忒無評估到，抑係資訊毋完全个狀況。還苗栗縣環保局乜已經愛開發單位在3隻月之內提出環境影響調查報告，按算11月底會有結果。毋過並無按算愛業者停工，因為牽涉在地方政府，就連中央環保署乜管毋到。 停工的這個部分哈，是應該由核准他開工的單位去命他停工啦。這個是法制上是應該這麼處理。那環評的這個部分必須走這一個環評法第18條的路徑。 所以你的意思是說，環保署完全對於環境，就是苗栗縣政府准開發的這個開發案，即使發現環評過程有瑕疵，也沒有權利要求它停工，是嗎？ 石虎對於這個案子來講，它是一個新的市政，因為在原來的環搜處是沒有的，所以明顯的是說，當時的資料的收集是有問題的。如果大家覺得這個石虎受到影響，那那他可以透過環評法院的訴訟，事實上是有機會可以贏回來這樣的一個開發的一個不良的一個狀態。 後龍殯葬園區个設置恁多議論，除了在地居民意見完全無受到重視，園區有必要設置無？摎哺乳類動物棲地受到破壞，都係問題。怪手緊挖，看來正經定著愛做，毋過居民還係毋放棄，為著捍衛身家安全摎土地正義，佢兜愛繼續抗爭。